What's going on? Boss has a new instruction. Your vacation has been ended early. What? You caused too many problems this time. You're in trouble. I don't want to see his face. Book a ticket for me. I want to go to Hawaii and relax. Aloha, ha, aloha, ha. Sorry. Go ahead, please. Will. 结果。老大，真巧，我是要找你呢。走。嗨。冷玲，向大家汇报一下目前我们掌握的情报。是。不要，哎，你要认真听啊。两天前，中东王室的小女儿在度假时突然被劫持，这是当时的监控录像拍摄到的画面。此人代号黑星，国际在逃通缉犯，真实姓名不详，国籍不详。多起恐怖事件的策划者，心狠手辣且行踪诡异。他最有代表性的一次恐怖袭击，莫过于3年前受雇于非洲某国反政府武装进行的种族大清洗。公主被绑架后，中东王室收到黑星发来的恐吓视频。黑星在视频中向中东王室索要1亿美元的高额赎金，并声称7日之内必须到账，否则公主将性命难保。目前有消息称，此次绑架事件与中东王室在几天前颁布的石油出口限令有关，具体情况还需要我们继续调查。这次中东王室选择我们狼群来营救公主，是因为看中了我们的专业性。这么多年来，狼群处理的各大突发事件，没有过一次失误。但是这次，我们的对手极其强大。Will，哎，你是我的得力干将，这次的行动我交给你来负责，不要让我失望。老大，我们什么时候行动 ？The last flight will departure in 4 hours. I will arrange a helicopter for you so you can get to the airport as fast as possible. 我们已经安排了当地的线人接应你，他会安排你接下来的行动。Will，这次的行动直接关系到我们狼群在中东地区的形象。我限你3日内找到公主，否则你就不要出现在我面前了。